নমস্কাৰ বন্ধুসকল, আজি আমি ভিডিঅ' যোগেদি বিশেষকৈ আলোচনা কৰে লে যে একটা বাগানকেৰ মেনেজাৰে দৰমহা কেतना পাইলা আৰু উকেৰ লাইফ ষ্টাইল ন কি কি আৰু সুবিধাবিলাক কি কি পাইলা। গতিকে हमनी প্ৰত্যেকজন के जाने के लिए इच्छुक होला বা जाने के लिए खोजिला। গতিকে আজ এই ভিডিওটা में ওটাকে लिए এখানে আলোচনা করা হয়। গতিকে ভিডিওটাকে ফার্স্ট से अंतकल जरूर देखবা, স্কিপ না করবা, নাহলে কোনো বুঝ না পাবা। গতিকে ভিডিওটাকে দেরি नहीं कर चल। हमने के प्रत्येक जन के जाने के लिए इच्छुक होला जे एक बागान के मैनेजरे, जनरल मैनेजरे বা এসিস্ট্যান্ট ম্যানেজারে কেतना न दरमहा पाला और ওদের লাইফ স্টাইল ন কিরকম থাকেলা। গতিকে ওটাকেই हमने के जाने के लिए बहुत इच्छुक होला। গতিকে আজ हमने জানবই যে একটা बागान में मैनेजरे যখন अपॉइंटमेंट होला तो प्रथम अवस्था में वो केतना दरमहा पाला। एज ए যখন ও প্রথম টি ম্যানেজমেন্ট কোর্স করকন আইকন বাগানে এপয়েন্টমেন্ট পাইলা, সেকনো প্রথমতে as a training হিসাবে ও এপয়েন্টমেন্ট পাইলা আর ওকের এক্সপিরিয়েন্স হিসাবে ও কি হলা প্রথমতে 5000 से लेकर 12,000 तकल दरमहा पाइला। আর ওটাও ডিপেন্ড করেলা ও কোন কোম্পানি में जॉब करते है। और सेकेंडली होला जखन उकर एक्सपीरियंस हो जाला, जखन उ असिस्टेंट मैनेजर हिसाबे अपॉइंटमेंट पाला और ओकर एक्सपीरियंसटाও যদি ওकर অলপ বৃদ্ধি বা অলপটা বৃদ্ধি होला, সেখন ও দরমহা পাইলা 12,000 से लेकर 25,000 तक। और ওটাও ডিপেন্ড করা ওकर एक्सपीरियंस कितना है और ओकर की कंपनी में नो जॉब करते है, ওটা উপরে নির্ভর করেলা। আর যখন ওकर असिस्टेंट मैनेजर से जनरल मैनेजर हिसाबे नियुक्ति लाभ करेला, सेकन ओकर दरमहा होला 36,000 से लेकर 60,000 तक। और ओटा ओकर निर्भर करेला एक्सपीरियंस के ऊपर में और डिपेंड करेला कौन कंपनी में वो वर्तमान जॉब करते हैं, ओटा के ऊपर में दरमहा लाभ करेला। सेकेंडली হলে একটা बागान के मैनेजरे की की हा सुविधा लाभ करेला। हा सुविधा के ऊपर में देखे गले से प्रथमते ও রহের কারণে একটা ঘর পাইলা, বাংলা পাইলা। আর সেকেন্ডলি লাভ করেলা মেডিকেল ফেসিলিটি, ওकर पीछे लाभ करेला ও কি করেলা রেশন পাতি ফ্রি होला আর current bill, phone bill এগুলাও ফ্রি होला। আর बागान में বা फील्ड में विजिट करे কারণে গাড়ি লাভ করেলা। আর নিজের লরা ছোৱালীকে স্কুল में পড়ার কারণে কি লাভ করেলা, গাড়ি লাভ করেলা। গতিকে এগুলাই একটা বাগানকে ম্যানেজার হিসাবে নিযুক্তি পালে সেগুলাই মানে বহুত রকম সুবিধা লাভ করেলা। ওকার লাইফ স্টাইল বললে সে বহুত মানে বেলেগ রকম। আর গতিকে হানি গম পালি যে একটা बागान में मैनेजरे कितना दरमहा पाला, ओकर निजर एक्सपीरियंस के ऊपर में भित्ति করে दरमहा लाभ करेला। आरो डिपेंड करेला ও কোন কোম্পানিটা में মানে নিযুক্তি লাভ করে, ওটা উপরে নির্ভর করেলা। গতিকে আজকের ভিডিওটা দেখুন তোহনি নিশ্চয় ইনফরমেশন পাই গেলা। গতিকে ভিডিওটাকে লাইক, শেয়ার আর কমেন্ট করে নাই ভুলাবা। ধন্যবাদ।